กระแจก็มันอยากลุยแหละนี่นั่น มันอยากอันล้มแหละ เออ ลูก บ่ คันเป็นรถนั่นก็ลูกสูบยังดีอยู่ละหวา อ้าว คันชิบ ฮะ ฮะ เอาก็เอานั่นแหละ คันอยากได้เมียอยู่ เห็นแล้วจังว่าบ่เอา บ่ถามเนี่ย บ่ถาม อายุเจ้าได้หลายปานใด อายุนั่นได้หลาย เออ อันเจ้าสิเว้านำผู้อื่น ข้อยสิเว้านำเจ้าคักๆ นี่นะ เจ้าหลงใหลนำผู้อื่น เออ อันบ้านเกิดเมืองน่ะ เมืองหยัง เมืองเจ้าอยู่น่ะ เอ้า บ้านเกิดเป็นอยู่เวียงพู้นแหละ มาเป็นครอบครัวอยู่สารวันไปโดนแล้ว เอ้า จ้า ครอบครัวไปไสเดี๋ยวนี้ ผัวปะบ่หรือผัวตาย ไปสวรรค์แล้ว ขึ้นสวรรค์แล้วเนาะ ไปสวรรค์สันฟ้าแล้ว มีลูกอยู่จักคน สี่คน สี่คนล่ะ เจ้าสิเอามานำข้อยนั้นได้บ่ โอ้ย เอาเป็นครอบเป็นครัวหมดแล้ว บ่ต้องคิดตรงนั้น เออ โธ่ อันคนอายุ 30 ปลายนั่น ลูกจนมันมีครอบครัวเบิดแล้วก็บ่ ย่านบันกว่าหัน ข้อยว่า เอา สิเว้าไปแนวอื่นนะ ข้อยเว้านำอยู่นี่นะ บ่แล้ว คันว่าข้อยสิไปเอานี่นั่น ปัวแปงฮีตคองน่ะเท่าใดเนาะ อันปัวแปงฮีตคองสองประการน่ะนะ เอาเจ้ามาอยู่นำนี่ หลายปานใด อันสิไปปัวแปงนำไผ สิไปเอานำไผ เอาเจ้าน่ะ เออ ก็เดี๋ยวว่ามีอันโคตรตาพาเข้า เจ้าสิบ่ลักหนี ฮะ อันก็สิเว้าหลายแท้บ่เฮ้ย อาป้าลุงก็ดี เออ คันอยากหลายๆ แล้วบ่ลงไปซ้ำ ข้อยบ่มีเงินหลาย เออ มันบ่หลายแล้ว จังว่าอยากลงไปอะเบิ่งนี่นั่น เมื่อ เออ อยากได้หลายแหละก็บ่ได้แล้ว ข้อยบ่หลาย ข้อยคนทุกข์แล้วมันบ่มีเงินหลาย เออ บ่มีหลายก็บ่มาก็ได้ เออ บ่มาก็บ่มา ก็เดี๋ยวว่าดำ 9 ล้าน 10 ล้านนี่ สิไปนำ สิไปได้อยู่ส่ำนั้นน่ะ 9 ล้าน 10 ล้านก็ขายควายข้อยนี่มันกว่าแล้วเด้ เออ เอาอิงตามซั่น ขายควายเอาซะ เออ ได้ บ่เป็นหยัง เออ บ่เป็นหยังก็บ่เป็นหยัง อ่ะ เท่านั้นแหละ คันว่าแนวนั้นนั่น ข้อยบ่อยากเว้าไปยาว คันว่า โอ้ย ส่ำใดส่ำหนึ่งก็ไปอยู่ ข้อยก็เอามาเลี้ยงฮอดกอดหุ้มอยู่ดอก นาข้อยก็สิมอบให้ เฮือนข้อยก็สิมอบให้ บัดเงินอีกมีเท่าใดก็มอบให้เจ้าเบิดแหละ ข้อยสิเอาเพียงมาอยู่นำข้อยนั่น เบิดแหละ เออ แม่นละ 15 ล้าน เออ ก็ตามกันว่าแนวนั้นล่ะ อ่ะ ข้อยก็ว่านำหมอนั่นแหน่ เออ ข้อยหันคน ข้อยบ่แม่นควาย ควายข้อยยังขายได้ 15 ล้าน เออ แม่นแล้ว ข้อยไปแต่งเอาเมียนั่น บ่ทันฮอด 15 ล้านก็มี 5-6 ล้านก็มีเนาะ เออ บ่ว่าเอาแล้วตัวนั้น อันนี้เจ้านั่นขายควายก็ได้กว่า 15 ล้าน เจ้านั่น 100 ล้านไปเลยเนาะ หมดแล้ว เออ แม่นแล้ว เจ้าอัน แต่อันผัวก่อนเจ้าแต่งเจ้านั่น ผู้นี้ได้อันเฮือนแปดหลัง อันพ่อเจ้าไปสร้างเฮือนน่ะนะ แต่ขะดองเจ้านั่น โอ้ย มาชาติอันจะอ่อนเจ้าเนาะ จะอ่อนขะดองเจ้าเด้ เอาเว้านำหมอนั่นแหน่ ฮัลโหล บ่เฮ้ย ขะดองอันลาวว่าค่าหัวลาวนั่น 100 ปลายล้านพุ้น มันบ่หยอกบ่เป็นเด้อ บ่แม่นเด็กน้อย อันชูเว้า เอ้า เอากะ มอบบ่แม่นมอบให้ขายได๋ เอ้า ก็เฮือนเฮาก็สองหลัง ก็อยากมาอยู่ อยากอยู่หลังใดก็อยู่แล้ว เว้าเนี่ยบ่เว้า สิว่ามอบให้แล้ว เออ เจ้ามอบให้ข้อยแล้วข้อยขายเด้อ ว่าซั่น โอ้ย บ่มาก็ได้อันนั้น บ่แม่นมอบให้ขายเด้อ เอา นาเฮาก็ท่งเดียวนี่แหล้ว เว้าแนวบ่เว้า หมอนี่ก็แบ่งให้ก็แม่น บ่แบ่งให้ก็บ่แม่นอันนั้น แบ่งเอาให้เบิดโลดแหล้ว คันบ่แม่นสิขาย อยู่นำกันกินนำกันนี่ เอากัน เฮาก็เว้าว่านาท่งหนึ่งเฮือนหลังหนึ่งหั้นเด้ สิว่าใดซั่นเสี่ยว เออ ฮะ เซ็นก็เซ็นแล้ว หากแต่ว่าเซ็นให้แล้ว บ่แม่นว่าเซ็นให้มาขายใด เซ็นให้มาอยู่ เออ ตายกับข้าวน้ำกับขาแล้วก็อยู่ในนี่แล้ว อยู่นำเฮานี่แล้ว เอาผัวใหม่แล้วไปกินเฮือนผัวนี่ได บ่แม่นว่าสิเอาผัวมากินมูลเฮาได เอ้า ก็ลูกกิน ก็ได้ลูกก็ดี โอ้ย แต่ 45 ยังได้ลูก เอา โอ้ย ก็ยังเป็นประจำเดือนอยู่แหละ มันได้โลด 35 นี่มัน โอ้ย เป็นคู่มื้อนะ กูแดกข้าวสองเทื่อเท่านั้นแหละ กูแดกข้าวสองเทื่อให้มีลูกโลด มื้อใดอันนั้น ฟังเบิ่งซะก่อน กูบ่ทันได้เงินอันค่าน้ำมันรถกูนะนี่นี่ กูไปเบิ่งเงินก่อน บ้านหยังบ้านอยู่นั่น บ้านแดง อันกับบ้านนั่น อันนั้น บ้านหยังเกาะ บ้านม่วง บ้านม่วงนั่นกับบ้านนี่ตัวใดไกล โอ้ย ก็บ้านแดงแล้วไกล ใกล้บ้านม่วงมาจังหวัดบ้านแดง มันเข้าสารวันพุ้นบ่ บ้านแดงนี่ บ่ได้เข้าพ่อบ้าน บ่ทันฮอดสารวัน สารวันไกลกว่านั้น อันนี้บ่ วังอันนี้บ่ อันแถวอันบ้านอันห้วยลาดนี่บ่ เออ แถวห้วยลาดบ่ บ้านม่วงนี่ บ้านอันนี้นะ บ้านแบงนี่ เออ ก็บ่ไกลปานใดดอก กูก็ไปทั่วเบิดแล้ว ห้วยลาดกูก็ไปล่ะ บ้านนั่นชะมวยชะเมียกูทั่วเบิดเลยนะเสี่ยว เออ ใกล้พ่อเท่านั้น บ้านชะมวยอันใกล้ ใกล้สารวันขึ้น เออ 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 นั่นแหละจังว่า มื้อ 3 ค่ำนี่กูสิไปบ้านม่วง เออ เออ กูสิไปหาเสี่ยวกูอยู่หั่น ผู้หนึ่งอยู่หั่นก็ดีเสี่ยวนั่น ไผล่ะ บักทองไล เออ ทองไลขายยาอันเด้ ขายหยังไม้อันเด้ ขายไม้ดีกระเพาะ ขายไม้ดีลงของลงเขา มันขายทั่วเบิดดอก คันไผต้องการหากไม้นะ เอานำมันโลด คืนหนึ่ง 12 ดอกก็ได้มันนั่น เอา บัดเต็งลงไปจะสิโทรหาเด้อ บ่แล้ว เฮาเว้าแล้ว ลาวบ่เอาใจเฮา ลาวอยากได้อันเงินหลายแล้ว เฮาบ่จักสิว่านำลาว เบิ่งเว้านำลาวอีกอยู่ ก่อนอีกจังสิหย่านี่ แน่ ยินแล้วบ่ลาวเว้านั่น อย่าบ่ช่างเวลาก็อย่าดอกอันนี้นั่น เจ้า เป็นโทรศัพท์ชนะมันโลด ว้าว หมอนั่นว่า 30 ล้านก็พอ 30 ล้านขายควายสองตัวก็พอมันน่ะ อย่ามัน มันไปขายควายเอาซะ โหดแท้เนาะ ไปสาวโหดแท้ โอ้ย นี่แฮงขี้ต้มขนาดแหละ ฟังเสียงปากนี่ก็ดี พูด บ้านอยู่เวียงอยู่อันนั้นพุ้น อยู่อันพี่สัง เชียงขอกเชียงขวางพุ้น มาเอาผัวอยู่ชาละวันพี้ เออ แต่ว่าอันนี้นี่ ไปทางเดียวกันเนาะ ตุจ่าเนาะ แต่ว่าตัวนี้สิไกลกว่าเนาะ เลยไปบ่ เอ้า มันมานี่เห็นรายได้มันก็ อัน บัดมันเมือน่ะบ่จักบ่อนมันอยู่ซ้ำ บ้านเกิดเมืองนอนมันอยู่เชียงขวางพุ้น เจ้าไปนำอยู่พุ้น ไปนำอยู่พี้ ชาละวันก็บ่เห็น นำพุ้นก็บ่เห็น แล้วมันไปนี่ชะยวงได้เบิ่งหนึ่ง แล้ว โอ้ย มันชัดมันขับ เช้า เช้า หาจ้อยดิ เออ มา เว้าเพียงอัน 30 ล้านนั่น ล้านเดียวก็บ่เอาอีนายนี่ เอาแล้ว แล้ว เอาไปพี่จัง ผู้นี้เคิกกันซื้อกาแฟกิน ห้าคนแล้วโทรมาให้ตู้จานไปเบิ่งนี่ ไปเลือกนี่ บัดนี้ยังสิมีอยู่เด้นี่ ยังสิมีฮอดมื้อลงนี่ ห้าคน ว้า ยังสิมีอีกเด้นี่ บ่ธรรมดา บ่จักสิว่าจะใด อีหนึ่งนั่น 30 ปลายก็มี อายุ 24 ปี เอาผัวนั่นได้สองลูก คนอายุ 24 ปีนั่น ในลูกนั่น ผู้หนึ่งน่ะเอาผัวแล้ว ผู้หนึ่งนั่นยังอยู่นำน้าบ่าว นำน้องชายนะ มาอีกแล้ว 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 เออ โต แนวใด เฮ็ดหยังอยู่นี่ อยู่เฮือนบ่ เอาอยู่เฮือนนี่แหละ สิอยู่ในไส เว้าไปแหละ ย่านว่าไปพุ้นไปพี้เนาะ บ่ได้ไปไสนะเฮ้ย เฮ็ดแนวใดเด้อ อ๋อ โทรมาเล่นนำซื่อให้ บ่ อยู่บ้านหยังก่อน บ้านหยัง หนองเป็ดบ่หยังก่อน เฮาอยู่กุดแข่นี่ แข่ กุดแข่ กุดแข่ เออ กุดแข่ หนองแข่นี่ เป็นแนวใดผู้สาวนั่น คือว่าสิหาให้ดอก บ่ เมียบ่นี่นั่น พอแล้ว ผู้สาวเด้อนี่ ผู้สาว ฮะ เอาแล้ว โอ้ เฮ้ยเนาะ คันเอากันกับเฮานี่ ช่ำกันกับอันเขียดจะปาดงอยคอนหางเอ้ยนี่ คือเดียวกระโดดแท้นี่ ปาดเถอะ อยู่หลายๆ ไปได้เลยเฮ้ย เขียดจะปาด บ่แพ้ ผู้สาวบ้านใดเฮ้ยนี่นะ บ้านใดผู้สาวนี่นะ เออ 50 กำลังมันแหละ โหดแท้ กำลังมัน กำลังมัน แม่นผู้บ่าวกุมบ่ บ่ แม่นผู้บ่าวอันกุมบ่ จังเลือดออกนั่น บั้งไฟขึ้นฟ้าพุ้นน่ะ ที่ไปถืกคน ว้าว เออ อ่ะ นั่นแหละ เว้าให้แน่ผู้สาวนั่น พอได้เห็นเมียนี่ เออ ผู้สาวโทรมาให้เบิ่งโตอีกแล้ว ว่าตู้โหมันอีก ความตุ้ยมัน ป๊าดเถอะ เขียดตะปาดขี้คอนยางว่าซั่น เขียดตะปาดขี้คอนยาง มื้อหนึ่งน่ะเป็นพัน จำว่าแล้วผู้สาวนั่น โทรมา อยากสิเอาผู้ใด จัก คือกันกับอันสาวอัน หมู่เจ้าเห็นแล้วบ่ อันผู้สาวอัน อยู่อัน ผู้ใด ชายแดนเวียดนามน่ะ ยัง ยังไหน บ่เห็นบ่ ยังไหน บ่ทันเห็นแล้วสิให้เบิ่ง ใช่ ใช่ ตัว สนุกเช้านั้นเบิ่งแล้ว บ่ ตัว เบิ่งเบิดแล้ว เขียดตะปาดขี้คอนยางบัดนี้ เบิ่ง ใช่เบิ่ง ใช่เนาะ ใจเย็นบ่จอย เดี๋ยวตู้จานหาให้เบิ่ง อายุ 17 ปี อันนั้นก็ดี เรื่องผู้สาวนี่หาเลือกเอา ตู้จาน เขี่ยเอา บ่แม่นว่าหาเลือกดอก คันว่ามันจริงใจแล้ว เขี่ยเอา ก็บ่ได้เว้าว่าอันอ่อนๆ แอ่นๆ ดอก อันอายุ 50 ปลายข้อยก็เอาได้ครับ แต่ว่าหมู่นะมันบ่คือเฮาหั่นนะ หมู่บัดหา บ่แม่นว่าสิอยากได้เป็นเฮือนเป็นชานน่ะ มาหารายได้กับเฮาแหละนะ แล้ว อยากได้เงินได้คำบ่ได้หยังแหละ หนี ปุ๊บโลดนั่นน่ะ นี่ๆๆๆ ถามเรื่องไฮ่เรื่องนาก่อน โอ้ เจ้านี่ อายุ 16 ปีว่าซั่นอันนี้นะ 16 ปี อยู่ต่อดินเวียดนามพุ้นอันนี้ อ๋อ อยู่ไกลแท้ เออ บัดนี้หมอผู้เว้าให้นั่นสิเอาบ่ ผู้สาวนี่ ผู้สาวนั่น อันหาอันนั้นเจ้าอยู่ คิดฮอด คิดถึงเจ้าอยู่ แล้วมันโทรมาบอก มันเว้านำก็ดีนี่ เฮ็ดได้จังสิพ้อกัน คืออยู่ไกลแท้บัด เอา มันว่าคัน ไปหาบ่ เออ อยู่ไส อยู่ไส เอาบ่ผู้สาวทางชายแดนลาวเวียดน่ะ อันนี้ เอาบ่ ผู้สาวอยู่ชายแดนลาวเวียด อันนี้นะ เอาแล้ว แฮงไกลเข้าไปใหญ่บาด สิได้ซั่น บ่ได้ถ่ายคลิปบ่ เพราะว่า นี่ผู้สาวอันนี้นั่น หมอนี่น่ะเป็นผู้เว้าให้ สิเอาบ่เมียว่าซั่น เอา ทั้งเมียน่ะเฮาเอาอยู่แล้ว บ่ให้ถามก็ได้ หากแต่ปัญหานั่นเขาสิเอาเฮาบ่ หากผู้นี้นั่นเบิ่งคลิปเจ้าอยู่คุมื้อนะ เอาได้ สิเอา อันคนผู้เดียวนี่เบิ่งเด้อนี่ อันนี้ก็รูปลาวนี่ เออ บัดนี้ อันนี้ก็แม่นนี่ ผู้เดียวนั่น ข้ามคางอีกเนาะ เออ อันนี้ก็แม่นนี่ โอ้ เออ อันนี้ก็แม่นนี่ โอ้ จังซี่นะ อันนี้ก็แม่น เอาแล้ว รูปผู้เดียวนั่น แฮงหลายแท้ นี่แม่นเบิดนี่ รูปผู้เดียวนั่นแหละ มันถ่ายเขาหลายอันนั่นน่ะ คือสิ และรูปผู้นี้น่ะ เฮาเคยเห็นนะ ผู้นี้นั่น เฮาสงสัยแล้วอันนี้นะ ผู้นี้ มาหานี่คือสิ เขาเฮ็ดให้เฮา เฮ็ดให้เฮาบ่จื่อ เฮาจื่อคนผู้นี้ เออ เฮ็ด บ่แม่นเฮาบ่จื่อ ส่งมาหลายซื่อเนาะ ส่งมาหลายรูปซื่อๆ ให้เฮาเบิ่งนั่น แต่ว่ารูปนี่ก็ชะม้ายชะม้ายกันอยู่ครับ แต่ว่าหากคนผู้นี้น่ะเฮาเคยเห็น เออ โต บ่แม่นเฮา มาอยู่นี่สิหลาย เขา เห็นนั่นอยู่ หลอก บ่ได้นับแล้วอันแปดดอกเนาะตุจานเนาะ ถ้ามาอยู่นี่ บ่นับก็ได้แบบนี้ เป็นจั่งใด เป็นจั่งใด ฝนตกบ่ ผู้สาวถามหาอยู่ อันเด้ ฝนตกบ่ ผู้สาวถามหาอยู่ว่ะ เป็นจั่งใด เป็นจั่งใด ฝนตกบ่ ผู้สาวถามหาอยู่ เอาแล้ว